독특하네. 이거 잘 붙을 것 같은데 이거. 아 눈매워. 이렇게? 어디 있어야 되는 거야? 아이 그렇게 어디 있어? 집게로 김치를 들고 잘라 밑에부터 이렇게 이거 반죽은 물궈야 되니까. 왜냐면 김치에서도 물이 좀 나오니까 좀 더 넣어야겠다. 이거 또 호떡 반죽이 됐네. 무슨 반죽? 호떡 반죽이 됐어. 호떡 반죽. 그다음에 음. 집게로 김치를 하나씩 들고 밑에부터 이렇게 잘라갖고 넣으라고. 조각이? 그 정도씩. 그것도 커. 좀 더 작게. 왜냐면 큰 눈은 찢어먹기가. 왜 이거가? 야 이거 튀는 거 봐. 잘 자르고. 너무 튀었어. 어우, 야, 얼마나 맛있으려고 그냥 부드럽네. 고기가 아 부드럽네. 어? 고기가 부드러워. 잘 잘랐네. 어허. 와, 이 소리 봐. 지글지글. 야 진짜 설판 요리지 이런 게. 어디 가서 몇만 원씩 이게 뭐 그거 먹을 필요가 뭐가 있어. 그래. 스테이크지 이게. 설판 스테이크. 또 이렇게 친구들과 같이 먹는 게 이 맛이지. 그치? 캠핑도 그냥 혼자 가면 재미없어. 나가면 좀 많이, 사람들 많이 가야지. 나또의 시골 먹방 지켜봐 주세요. 가운데로 기름에다 넣어야지. 에헤이, 그 눌러붙는데 그럼. 뒤집어 타겠다. 탔다. 아유 실패다. 여봐. 여기 기름 없는 데다 넣어가지고 처음에. 이거 어차피 첫 장면 이거 못 먹어 이거 다 타가지고. 불은 너무 세게 넣었어. 아까 막 많이 넣으라며. 모든 바람이 나한테 오는 거 같지? 그건 빼서 버려야 돼. 그럼 먹을 수 그거 없어. 아까 불 조절 너무 세. 얇게 펴 얇게 눌러가지고 얇게 펴. 고기 좀 넣어. 이거 다 먹었어. 거기 없어. 그냥 해 그냥. 치즈 넣어. 그렇게 된다니까. 한번 익은 거 또 태우면은 까매지니까 치즈만 나 치즈만. 좀 잘 금방 뒤집어야 돼 형. 가면. 옆에 기름을 좀 많이 쳐. 뒤집어야겠다 벌써. 아이고 뭐야? 뭐야 이거? 뭐야 이거? 김치죽. 아 이거 세 번째 내가 할 거야 내가. 아 이거 뭐야 이게? 스크램블을 전으로 한다는 게 어디 있어? 전으로 스크램블해. 지금 뒤집어야 돼. 그것도 다 뒤집하겠다 이제. 김치볶음밥처럼 먹으면 되지. 아하. 이번에 좀 그럴싸하지 않아? 대충? 망했다 이거나. 아니야. 모균이 얘도 야, 이거 일단 솔직히 하나도 못 먹고 그래. 저거는 먹을 수 있을 것 같은데? 그래. 내가 일단 먹어봐. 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 맛은 있겠지. 맛만 있으면 맛이 되지. 없진 않겠지. 야, 이씨. 기름에 하면 맨날 라면만 끓이던 내가 뭐든지 맛있지. 기름에 하면. 응? 진짜 이런 거 처음이야. 바삭한 거. 이거 진짜 끄트머리 진짜 바삭하겠다. 이거. 어때? 안 익었어? 맛은 괜찮아? 좀 짧아. 나 이거 진짜 태어나 처음이야. 아이고. 맛은 좋은데? 바삭바삭하네. 뭐야? 그러니까 불이 이 정도 지금 딱 맞는 거야. 아까 너무 셌었어. 고기탄 좀 빼자. 고기탄 너무 많이 들어있네.
테두리 잘 보고 한번 뒤집어 되겠다. 아하, 아까보다 근데 낫잖아. 점점 나아지긴 하네. 그래. 그럼 됐구만. 그 기름 좀 넣어, 기름. 내가 아무리 요리 몰라도 기름 넣어야 될 것 같아. 쭉. 응. 오케이, 됐어. 예. 대충. 네. 그나마 좀 낫다. 그래, 아까보다 좀 낫았다. 그래, 이렇게 하는 거야. 그래, 맨날 라면 먹고 있다. 야, 이거 진짜 맛있겠다, 이거. 진짜 봐봐. 담지 마. 이거 파는 거 같잖아, 봐봐라. 야. 그래. 시장과 도마씨 주에 한 번 먹고 한 번 휙 들러오고. 3,000원. 알아. 한 장에 3,000원. 이런 거 끄집어내. 이런 거 다 타면 끓음 생기니까 끄집어내. 이런 거. 됐지. 또 뒤집어 봐요. 잘 될 것 같아, 이거. 오, 좋아. 오, 이거 치즈 봐봐. 치즈가 바삭해졌어. 그지? 맛있겠다. 먹어보자. 야, 넣고 먹어. 야, 이거 먹어봐. 잘라. 뜨겁다. 이거 지금 바로 불리는 거다. 야, 이거. 이렇게 1인당 하나씩. 이분이, 와, 이거 진짜 바삭하겠다. 올려있어. 야, 이거 완전 끄트머리라 진짜 바삭해. 대박. 봐봐. 오. 맛있어? 소리 장난 아니야. 가운데 넣어. 넣어서 그래. 좀 눌러서 펴. 야, 엄마들이 보면 아, 웃겠다, 이거. 이거. 이런 거 다 해봐야 돼. 이제 너희도 학교에서도 같이 할 거 아니야, 이제 나중에 크면. 아니 학교에서도 저거 있지 않아? 저기 식과는 아니고 옛날 얘기. 너무 옛날 얘기인가? 기술 과정, 치즈 가자. 기가. 그 요리 같은 거 하지 않아? 바네질 배우는데. 재미없어. 초등학교 때 했던 건 아니, 중학교 때 해, 기술 과정. 지금 제일 중요한 거야. 지금 인생을 계획해야지. 그래, 너는 4년밖에 안 남았어. 4년 안에. 고등학교 때는 공부하고 지금은 방향을 잡아야 돼. 그러니까 4년이지. 중3, 고1, 1, 2, 3. 4년 남았어. 만약에 요리사를 하고 싶다 그러면 4년 반 남았네. 자기가 진짜 좋아하는 게 뭔지 지금 이제 슬슬 이제 할 때야. 왜냐면 이제 중3이나 고등학교 때부터는 거기 집중해서 공부해야 돼. 나는 연기를 하겠다, 그러고. 그래 연기하려면 지금부터 이제 연기에 관심 갖고 이제 책도 봐야 돼, 연기에 관련. 공부 엄청 많이 해야 돼. 왜냐면 연기라는 거는 오전 같은 거. 예술이잖아. 예술은 그냥 연예인이라고 생각하면 안 되고 예술이기 때문에. 그래, 아빠도 기술실에 학생실에 내 아빠는 나는 일등 해본 적 한 번도 없어. 아니 애초에 아빠는 이제 그래도 학생들이 가. 이렇게 하면은 아니 모자르잖아. 없는데 난 반장서 더, 보니까 더 넓게 찍었어. 단장? 좀 작은 거네. 포기하지는 않았던 것 같아. 단장을 해보고. 그리고 포기하지도 않았어. 지금 다 포기 안 하잖아. 그냥 하는 거잖아. 세계하는 거는 포기해요. 근데 지금 생각해 보면은 나는 조금씩 바꾼 적이 있어도 포기한 적은 없어. 거기 걔 앞에서 뒤에 공기를 주면서 제일 잘하고. 제일 행복한 애가 우리. 그래, 그게 제일 근데 걔는 그거 진짜 신기한 게 거기에서 맨날 1등하고 되게 잘 나가지고 어디 대회에 나가서 1등해가지고. 근데 걔는 완전 천재. 근데 막 언니도 그래, 대학 못 붙었죠. 근데 걔는 우리 나서 1등이었거든. 걔는 서울대를 목표로만 한 거야. 그렇게 떨어지면 재수야. 그래서 네. 걔가 되게 당당하게 한 거야. 그러니까 자기가 남들보다 못했다고 생각을 했는데 실제 부딪혀 보니까 못한 게 아니었어. 그러니까 주눅이 들면 안 된다. 자신감 있어야 돼. 우리 게스트도 좀 행복하네. 또 와서 차야지. 시골 오니까 좋지, 그치? 이런 것도 하고. 어우. 앉아야지, 앉아. 여기 앉아.
앉아. 혓바닥 집어넣어. 혓바닥 집어넣는 모습. 야.